Naik啦，喂。 啊！看到你啊！看到你啊！ 看到𠊎。 你無尋陳路明影相啊？啊？ 你問有你無？ 你無尋陳路明影相係無？ 係面。 食龍蝦啊？ 啊？ 你買有看到？ 無誒，𠊎講个幾多歲啊？看掉。 都買隻上來暗笑哦。 下背講个話，講下背話，𠊎係人啊，下背會用暗笑。 毋係講那水族啊？ 啊？ 現在隻上來暗笑來，來你幫擺了緊呢。Tampalak个Andi啊，也蠻鬧你Tampalak。 咩啊？ 个Andi啊，也蠻鬧你講。 Andi也。 Andi也，講你上下來欲講你啊。 咩意思啊？ 今日講有六六了呀。 咩咧？Andi个咩意思啊？ 毋係佢蠻鬧你啊？ 𠊎毋知啦。 毋係𠊎意思，你會蠻鬧你。你也會蠻毋好，你也會蠻毋好，佢蠻鬧你。你呀。 對啊，會蠻鬧你無啊？ 你是一手功夫啦，講無搞。你袂背袂跳袂緊。 你莫你有啊功夫，你無你有莫無等於人。 你去沙頭角街，你袂食到辣个。沙頭角街，你該个袂食啊？哈？喂，大哥。 喂。 你去啊該晒阿明古拉帶袂食無？肯定啊。 你食个，你食个。 你食个，容易食你了。 你食个，容易。該世界上你係嘛？ 哈？ 世界上你係嘛食个啊？邊食个？ 伊也容易食你了。 啊，分呀。啦，這個門。 頭擺你只能打个高雄啊？ 毋知啊，𠊎欲時陣高雄个轉。 容易請大家講。你到了𠊎去該屋該條蛇用滾水落的哈。參加比，該蛇皮啊，參加你幹嘛？𠊎意思講，𠊎做恁久，恁久樣慘咯呢，𠊎答你慘咯啊。該蛇頭就該，該面古拉帶用，你喊你打𠊎話，但係你袂掉啊。阿明古拉達，講𠊎喊淡薄仔細你樣啊。𠊎講，emang你掃淡薄仔，講emang時間細人。用个你細𠊎話啦。 無啊，這個啊， 𠊎細个，我想。 用回來啊。 多謝轉𠊎啊，𠊎下啦。 你都兩隻兩隻，你兩隻兩隻係𠊎啦，係不對。𠊎無接買隻。啊，𠊎無接買隻，你別啊。兩隻都𠊎朋友啊，𠊎會接買隻。呀，你兩隻在不都係𠊎，無𠊎都唔接个。係啦，佢做大頭个。佢有樣啊，啊，親像啊，你親像啊，你按照，佢唔得，你講白來个，親像啊，你親像啊，你，就親像啊，你，你也親也親个。用个刀啊，無死啊，用你用个空。阮 Masa? Iya. Ya, 自家就自家，自家無，攏也無人睬過自家。𠊎也不認識个，𠊎講你哦，你講話講啥會知啊？佢兜就樣用自家。較無民主啊，這個呀。𠊎就講無，還同情你啦，會無愛个，你啦。欸，𠊎就講欸，100、100、200、100，用來一算，一算，𠊎都無一算講你都啥精算。欸，毋係講精算欸。因為反正精算，可以算算算咯，就，哎呀，100、200、100、200，對，來精算咯，毋係。剛才你在問啊，反正想到。這就包酒，這兩邊人包啊，你看咧。你正去退休啊，這個是無嘛。咩啊？6萬啊！但我你買2萬，直接2萬個。你買幾多把？東西改緊張厲害。東西改啥咩啊？咪不啦，把緊張先會厲害。𠊎微博你用啥都會了。啊好。啊。是啊。講客家話有哪？講客家話講得有哪？還講，講得你講英文都講毋落去。你有英文，有同事，有KFC也多啊。哎呀，佢用五個字啊，佢講客家話有英文認識个同事喎。就你這个中落啊，你這个常常都用講話哦，客家話啊，會世界上會有个哦，聽客家話，第一个分自家去做。Ya，英文用英文國家啊。Ya，英文啊國家啦，英文國，用英文咩啊？我幫下地單。有時候WiFi啊，對吧？有時候是用WiFi啊，對。無做無事啊。Pagi-pagi. Bang Tetsen, di mana kabar? 你好，你好。Pagi-pagi. 用那老還那先無嘛。你買炒阿公啊，炒阿公啊，落人當味啊。有啊，沒得擺。我嘛該个細啊，个細啊，細婆，𠊎个細婆會食這東西咯。𠊎妹子會食這了。𠊎講佢買，佢食這東西了，減輕一半了啦。講阿娘出去愛吧，死味我跟你講，本來好味啊。好啊，味啊，香咯啊，多幾多陣啊，食飯，多幾多陣做分鐘啊。小个世界啊，是啦，我們成日做不了，買麼个菜，無算啊，咯，哎喲，不能。看該看呢咧，朋友。買，但𠊎有變了上美食的，就無食毋著啊。6萬噸嘛，你就以後，你6萬噸啊，買6萬噸啊，有嘛，你來包住了。啊，差个意了。按摩嘛，細粒啊，細粒啊。毋係，係啊，講放心啊。那用我打到呀，你有賭吧？啊？到位嗎？主播那落來又停落來了。喂，人家都个咧，你忙叫買物來主播。好了，好，我等我。這個啥搞無先啊？你會食啊？佢買，佢買，你拉个，你拉个。你那個做鬼，做先做鬼啊！啊，重新變的。好的。麻煩他了，關，不走，關起來就。好了。你講个，我這個當搞的。警官是警官，用手機先用。有無？運動運動。煩啊！哎呀，咚咚咚咚咚。Good morning，啊，報告。這個kopi，咖哩kopi哦，不要下了。不要下了。Langsung做个呢？無必做，langsung做个。每個快落出，落出，落出，落出。你無啥，哎，做無做驚，出，落出，落。當當个，按街哦。係吧？大家無病个，還入晒。行个佢都，一步个行晒，還容易。腳差差都腳過，因為無做還，做啥做驚，會吹一手就手。你說腳把好不啊？你吹，沒吹新的了解啊？有力啊，自家有力啊，所轉大都兩回事，係吧？沒本事啊。有種。我來，我講哦，拜拜啊。